시청자 여러분 안녕하십니까. 화이통 방송의 문용호입니다. 저는 오늘 부산 기장 장안에 있는 그 불광산 계곡에 와 있습니다. 오늘 날씨는 아침에 21도, 지금 한 23, 4도 정도 되는데 계곡에는 굉장히 시원한 그런 그 기분이 들고, 특히 계곡에 들어보니까 좀 약간 추운 그런 느낌이 좀 듭니다. 저는 아침에 장항사 입구에서 불광산 척파남을 통해서 중간에서 들어왔습니다. 왔는데 조금 막 적당하게 이게 몸에 땀도 좀 나고, 여기서 이제 그 점심 식사도 하면서 마무리를 하고 나중에 장안사로 가서 이제 오늘 일정을 마무리하려고 그러는데, 여러분과 함께 이 마지막 가을 이 분위기를 함께 즐기도록 하겠습니다. 지금 여기가 계곡의 물 좀 보는 그런 상황이고요. 밑쪽으로 좀 보면은 일행들이 지금 식사를 하고 있는 그런 모습도 있고요. 뒤쪽으로 보면은 이게 이제 강한사 장안사의 불광산 계곡의 이런 전 모습입니다. 어제 비가 와서 상당히 물이 좀 많이 이렇게 있는 그런 모습인데, 여러분들이 이제 흔히 등산이나 야외로 오면 볼 수 있는 그런 광경을 여러분께 같이 이렇게 보도록 하겠습니다. 일단 양서장이 좋아가지고 생방송 지금 하는 거야. 자, 여기 나오잖아. 아이고, 이제 같이 느끼잖아. 우리 중국도 좀 하고. 이게 라이브에 매번 이게 생방송이야. 이거 생방송만 봐봐요. 나중에 만들어 먹자.
여기 화면에 나가는 거야. 이게 8개 분할을 하고 있어. 8개 분할. 여기 여기도 봐야 돼. 하나 쪽에 여기가 좀 나간다고. 여기. 의자가 들어가면 화면 이쪽으로 돼. 여기는 안 봐야 돼. 안에 오지마. 이 사진 찍어줄게. 여기 있어봐. 아이. 앞에 진짜 쳐다보라. 쳐다보라. 이렇게. 여기 쳐다보라고. 안에 안 들어도 되니까. 아니, 위험하니 거기 있어라. 여기 자동으로 했으니까 일단 여기 뒤에 하지 말고 여기 조심하고 있으니까 한 번 더 해볼까요? 딱 잘라서 거를? 이거 뭐가 의심스러운데? 코딱술 납니까? 크게 땡겨서 크게 볼래 한번 오지 말고 이만치 크게 땡겨야 돼. 응? 어느 정도 땡기는 거 이거야? 아니 오 땡기는 거지. 그거 아직 모르는구나. 이제 됐어. 다음에 하면 되니까. 이런 카메라 이거 많이 보일 때
이건 되게 밥상도 세명씩 한번 카메라 쓰는 게 가격이 어느 정도 합니까? 저거요? 이 카메라는 여기다고 해가지고 가보면 강원까지 방금 가면은 옛날 카메라 쓰는 싫어. 왜 싫어하나? 카메라 많지 마. 팬이라도 그만 뜯어봐. 제가 너무 무릅니다. 너무 많은 거 봐봐. 신발이 막 야, 불포하고 이런데 저녁에 막 귀하게 막 들어가는 그 기분이 빼고. 아니, 거기 대리으로 봐서는 이런 좀 잘했다. 아, 이거 그쪽보다 이쪽이 훨씬 좋은데? 안 했어요. 여기만 보여요. 원래는 이제 대통령 잘 못하는데 하나 던져야 돼. 못 받아서.
아까 머리 한번 더 적셔봐요. 손 들어, 손.
시청자 여러분, 오늘 그 부산 기장의 불광산 계곡에서 간단우리가 등산하고 시식하는 그런 모습을 보였습니다. 저희는 지금 이제 이 계곡을 타고 내려가서 장안사에서 주변에서 식사를 하고 장안사를 한번 돌아보고 부산을 다시 시내에 들어갈 그런 일입니다. 지금 가을 오늘 이제 토요일에 들었은 주말과 일요일 앞으로 본격적으로 생활철이 될 것 같습니다. 여러분들 이동 간에 교통 안전 주의하시고 편안하고 안전하고 행복한 그런 휴가 행락철이 되시기 바랍니다. 지금까지 활동마 배분이었습니다. 다음 주까지 안녕히 계십시오.